又系跑嚟地千二啊，跑完之后就跑日本马。二号咧就系魅影猎飞，好成绩噶，3-2-2-3-1-1，真系3-2-2-3-1-1，唔系第一就第二，唔系第二就第三，上次咧就热门马跑第三。咁啊，呢啲系近绩又好，赢过嘅马有啲边几只啊？2-4-6-9呢只又有份，所以咧即系难逃热门啊！即系佢次次都系咁样嘅，佢又系次次都唔输远啊！即系唔赢得都唔输远，有第二、第三咁样。四号包装白乐艾少礼咧就上次赢咗出嚟，佢四次赛绩有两个第一，一个第十，一个第十三咁样啊！即系一系唔得，一系得。四号。艾少礼包装白乐二档出到闸先得，出唔到闸就唔得噶啦，跑泥地好，仲俾人封咗喺里边添。四号赢个本路程，上次成绩好嘅二号、四号、六号，四号 win 咗出嚟添嘅。五号咧就系暴鲤如风，暴鲤如风咁啊唔得噶，即系曾经。前五前六是两次连续第一的，之后就越输越远了，上次第八前次第六。五号仔的骑师是钟奕礼，钟奕礼几好啊，上一场啊那只骑只唔记得再叫咩马了，唔记得再年纪老啊，真系带嚟咗四五个马位转入直路，真系好犀利啊！真系六号仔自强不息，呢只马咧连续两次都系近绩啊，连续两次系入咗围嘅，包括一个 win， 上次第三，前次第一，自强不息都赢过千二泥地，就潘顿骑嘅，潘顿唔得嘅，潘顿啊，今日咧骑只新马初出啊，直路嗰场啊，骑只新马初出好多飞嗰只。跑到尾尾咁样，就好似人马都冇咗斗志咁样。六号自强不息，七号咧就叫八心八战，蓝色衫有个斜孭带咁样。呢只马咧，其实上次十一唔好啊，但系前次好好啊，第三再前次第二啊，呢啲即系上次唔好，前次好啊。七号仔咧最叻入个 Q 一本路程，近绩就普通啦。咁啊，所以又冷落咗，冷门咗。八号智胜时机14倍，八号唔轮到佢喎，即系近绩又唔轮到佢，第七、第十、第十三咁，但系又唔系话好冷啊，佢呢啲咁嘅赛绩。如果比第二个智胜时机呢啲咁样20几倍喎，呢啲唔算好冷噶啦，呢啲啊系应该冷门噶呢啲嘛，即系因为近绩又冇佢份，赛绩又冇佢份，而且仲输得相当多添。智胜时即系呢个八智胜时机，我觉得加你啊，第七、第十、第十三咁样，十号仔叫君达德。呢只马应该冷门啦，呢只上次第一次出赛跑12，都未近过。11号咧就系新马初出，睇下有冇飞啦。更改磅位，君达德过一磅。11号呢只。斜间条安勇，又唔系安如件衫喎，安勇嗰只嘛。何泽耀42倍，新马初出冇飞。嗰啲大 number 轻磅马今日都几好表现咯，即系10号啊，又有13号又出过嚟啊，咁样。11号咧就系、是。成绩表一片空白，六档几十倍。12号运来勇士，运来勇士上次第五，前次第一，田泰安琪20倍。运来勇士系
本路程是未赢过，上次第五，但是前次第一，好好。我喜欢四号、二号，两只近绩好，微影猎飞三二二三一一咁样，睇下佢今次点啦。四号就上次赢咗，跑过四次有两个第一，即系50%第一名都几叻。Michael 要四号、二号，其实六号都唔错，六号咧就一个第三，一个第一，近期啊，即系赛绩好就系二四六。跟阿 Jenny。正选买 win 已经胜出啦，已经。位女士咧就系要四号、二号同我一样咯，买成绩表嘅啫，我哋。今日 Jenny 姐拣边只啊？即系攞佢嘅正选嚟做参考啊！即系都要包括埋喺个投注里边啦，因为佢系有一个取胜率，取胜率即系意思即系佢长期咁贴。佢係有一個百分比係贏出嚟嘅，相當唔錯嘅百分比。Jenny 要六號啊，六號都幾好啊。六號係二，即係二四六係好賽績噶嘛。五號係八六六，近期但係六次賽績之中有兩個第一嘅，都要有得解啊呢啲啊。即係六二四係近績好嘅，五號咧就係、是。暴利如风就是866311，即起码在牌面六次赛绩有两个第一先。我要四号、二号，呢只六号都几好啊，近绩二号、四号、六号近绩都好，但系呢只系最好分啊，7.9倍，但位置咧就1.9，都好热门喎，就拍住只四号。而家二号咧就位置大热1.2。啲人中意麦道朗啊，麦道朗骑呢个1000直路赢咗出嚟先啦。蔡俊佳要四号、六号、二号。艾少礼都几好骑功，不过而家摆出嚟好似二号有信心啲喎，二号有1.2位置。Michael 要四二五六，有二四六喺度先啦，同阿 Channy 一样，我基本就嗱呢位又系有四二四六啊，呢位又有啊，二四六因为买近只嘅得三只马上次上名，四号、二号、六号。非凡之星呢啲啊，抓唔出嚟跟咯，睇下咩位啦，睇下马群拉到几散啦。但拉得不散得麻煩啦，如果喺外邊遊咁啊，好論盡啊。始終即係上季贏嗰場都係贏場慢步速啊。其實加你只都唔好難，十零倍啫都係啊。呢只人馬合作啊，4:0。3000米嘅泥地賽，呢一場咧係3T 嘅頭骨。熱門就新勝馬啦，呢只包裝伯樂上次都贏得係清脆利落，樂飛就見到有六呢只自強不息，暫時就5.9倍嘅。好啦，入閘方面咧，見到色贏、君達德、全龍區地賽交俾閘前，而起飛係六。好啦，安勇。自強不息，全部馬匹準備妥當。四場賽事，3000米嘅泥地大熱係四，準備。黃旗舉起，最死步。
好，你一起步嘅時候啦，咁啊呢只適贏快啦，中間包裝伯樂相當快啊，兩隻馬，第三位君達德啦，咁啊第四位黃三自強不息啊，內欄第五就全龍區啊，出邊橙眼罩八心八箭，中間運來勇士啊，內欄尾五粉紅帽咧，咁啊有魅影烈飛啊，尾四黃三就非凡之星啦，後邊三隻暴利如風致勝時機啊，安勇就暫時墊後啊，過咗呢個八百米段處一對放啊，埋邊啊適贏啦，外邊啊包裝伯樂啊，進佔第三位有全龍區，第四位君達德啊，第五位啦，埋栏位置就未影烈飞啦，咁啊再见到中间运来勇士啦，出边黄衫蓝眼罩自强不息啊，后多层啊嘛，非凡之星攞出去啦，八心八箭橙眼罩就兜大弯啦，后边三只致胜时机暴利如风同埋安勇啊，好立正最后直路啦，包装伯乐响中档已经透出啦，全龙区跟住个后边，再后边噶嘛，仲有未影烈飞啦，出边上咗少少就君达德同埋咧，仲有自强不息噶，最后二百零米啦，包装伯乐占先啊，全龙区个去势好啊！出边上嚟嘅马咧，仲系自强不息啊！接近终点，全龙区翻嚟地赢马，跑第二名咧，外边位置自强不息，入边包装伯乐第四名，魅影烈飞啊！结果今场赛事咁啊，都系跑晒一啲泥地过往有根据有验证嘅马，全龙区结果赢马，跑第二名好近啊！包装伯乐入边，出边自强不息第四名，魅影烈飞。九号嘅全龙区啊，九号咧曾经赢过本路程嘅。就冷冷地嘅董明朗，就上次第七前次第六，因为近绩唔好咧就差咗少少，咁四号跑第二，六号跑第三，一系调转，一系六号跑第二，四号跑第三。第六号就临尾落飞嘅，二号尾影烈飞一路都喺里边出唔到，出闸慢啊！呢个董明朗呢只马。二四六成绩好的就比阿九赢晒呢三只，但系九号本身都系赢过本路程咧，系嘛？即系即刻睇呢个巡逻影片啊！我哋我睇巡逻影片先啦。咁啊，见到五档咧，致胜时机比较慢啲啦。你睇嗰只微影烈飞，一阵先睇重播咧，一阵等佢，即系等佢个赛事重温嗰度啊，即系睇正式嘅重播。潘顿呢只黄色跑翻嚟有位置嘅，魅影烈飞就喺呢度。魅影烈飞呢只叫麦杜朗喺呢度。跟住四号咧横间跳打横间嘅呢个叫艾少礼一路都喺前边嘅。但系整下整下只九号仔全龙区蓝色衫喺呢度，睇呢只马点样冲上嚟过咗佢啊！真系。仲喺第三位里边，佢拉出出边，一推就明显赢咗呢只嘅，明显即系横间跳三唔够佢跑嘅直头啊！睇个影都知啊，突咗成尺出嚟咁啊！潘顿只马咧，黄色衫就喺度冲，黄色绿色嗰只，黄色绿色啊！即係正面睇就難啲嘅。睇翻重播啦。睇邊只先？間條三嘅，有粉位置。九号赢得嘅叫做全龙区董明朗喺第四名，潘顿只马黄黄绿绿嘅喺呢度，佢有份啊，佢有份啊。咁啊，而家就系睇下呢个四号仔包装伯乐艾少礼喺前边领先少少，蚀底就蚀底就外档啊，跑多咗好多。呢只九号咧睇喺里边揾到个靓位。好轻松咁就过晒二四六，啊潘顿黄黄绿绿喺呢度啊，黄色绿色相间，咁啊只二号仔魅影烈飞咧就喺里边呢度啊，一路都系困咗喺里边，出闸唔精灵，咁啊呢只马架全龙区咁样啊，冲上嚟，哦过晒，咁啊跟住咧就六号冲上嚟，
係咪影贏咗只四咧？係啦，好似。咁啊，只微影列飞喺里边一路来边上，咪呢只马好近迹嘅，六次赛绩啊，唔系第一、第二、第三咁，就系咁样，唔系第一就第二，唔系第二就第三咁样。咁卒之咧就九号胜出。哇！影相好近啊，真系，肉眼都系要唔得，都系要睇翻个。结局啊，真系！之前影咗啦，四重彩镜头都睇到啦。